มื้อนี้ก็เป็นมื้อเลขออก หลายคนก็สิเป็นเศรษฐีหน้าใหม่ ก็ย้อนหยังฮู้จักบ่โยม ก็ย้อนว่าบุญพาวาสนาของเขา เคยสร้างทานบารมีมาหลาย เขาจั่งได้ ถ้าไผบ่เคยสร้างบุญพาวาสนา อย่าคิดว่าสิมีโชคมีลาภ สำหรับไผที่ยังบ่ทันได้มีโชคมีลาภก็สร้างบุญพาวาสนาต่อไป ผู้ใดโชคหมานก็เลี้ยงน้ำโค้กแหน่ รหัสอยู่ปกเฟซล่ะโยม เอา มื้อนี้ก็เว้าถึงบุญพาวาสนา อาตมาก็มีนิทานสอนใจอีกเรื่องหนึ่งมาเว้าสู่ฟัง หาก่อนนี้อาตมาเว้าถึงผู้ผัวมักทาน ผู้เมียขี้ถี่ บาดทีนี้อาตมาสิเว้าถึงผู้เมียมักทาน ผู้ผัวละบาดขี้ถี่ บาดทีนี้ มีครอบครัวหนึ่ง ผู้ผัวชื่อว่าบุญมา ผู้เมียชื่อว่ามาลี ผู้ผัวนี่ขี้ถี่ ขี้ถี่ แล้วผู้ผัวนี่ก็ได้ เวลาได้นั่นได้นี่มา บ่เคยกินเคยทานจักเทื่อ เวลาชาวบ้านมาขอความเดือดร้อน ก็ปฏิเสธไปโดยบ่มีความเยื่อใย แต่ว่าผิดกับผู้เมีย ผู้เมียนี่มักกินมักทาน เห็นไผลำบากนี่บ่ได้ บางเทื่อเห็นเขายากจนก็หาข้าวสารอาหารแห้งไปให้เขา ชาวบ้านขาดนั่นขาดนี่ก็เอาไปให้เขา บ่ว่าตั้งแต่บักพริก บักนาว บักแตง บักกูด ข้าวคั่ว หัวหอม ว่าแต่ให้ได้ก็ให้ไป ผู้เมีย ว่าแต่ผู้เมียให้ทานยามใดผู้ผัวสิจ่มให้ เจ้าสิให้เขาเฮ็ดหยัง คือบ่เก็บไว้ถ้ากินเฮา ผู้เมียก็ตอบผัวไปว่า ก็กินก็ทานนี่ล่ะเฒ่าเอ้ย เจ้าสิขี้ถี่ไปหยัง มีช่วงเวลาหนึ่ง ผู้ผัวนี่เก็บเงินได้ไหหนึ่งเด้ บาดทีนี้สิเสี่ยงเมียว่าต่อไป ย้านเมียเอาเงินนี่ไปทาน หลังจากนั้นผู้ผัวก็ขุดหลุมอยู่ใต้ถุนบ้าน เพื่อฝังเงินไหนั่น ไหบักใหญ่เด้เด้ เอาไว้ถ้ากินตอนบั้นปลายชีวิตว่าต่อไป แต่ว่าเป็นกรรมเป็นเวรหยังของผู้ผัวก็บ่จักละ บ่คันโดนก็มีน้ำป่าไหลหลากลงมาจากภูเขา น้ำป่านั่นได้ซัดเฮือนของบุญมานี่จนว่าพังระเนระนาด ข้าวของเครื่องใช้หายไปกับสายน้ำ รวมถึงไหที่เจ้าของฝังไว้อยู่ใต้ดิน ก็สร้างความเสียอกเสียใจให้แก่บุญมาเป็นอย่างหลวงหลาย เพราะว่าบ้านบุญมานี่อยู่ต่ำกว่าหมู่เด้ ก็เลยได้รับเคราะห์เต็มๆ แต่ว่าบุญมาก็ดีอยู่อย่างหนึ่งที่มีภรรยาคอยให้กำลังใจ กะซ่างเถาะเฒ่าเอ้ย เงินคำกำแก้ว เฮากะหาใหม่ได้ เฮือนซาน เฮากะสร้างใหม่ได้ เฮายังมีที่ดินที่นาอยู่ เจ้าบ่ต้องทุกข์ดอก ให้กำลังใจผัว หลังจากนั้น มีสิ่งหนึ่งที่เฮ็ดให้บุญมานี่ตื่นตาตื่นใจ ปลาบปลื้มเป็นอย่างหลวงหลายเลย มีชาวบ้านกลุ่มหนึ่ง ที่มาลาผู้เป็นเมียเคยซ่อยเหลือ เมื่อเขาลำบาก เขาก็เข้ามาซ่อยครอบครัวของบุญมา สร้างเฮือนสร้างซานให้ใหม่เลย รวมไปถึงกับข้าวอาหารที่ชาวบ้านเอามามอบให้นางมาลาอยู่บ่เซา ก็เลยเฮ็ดให้บุญมานี่ได้ข้อคิดเด้ เงินคำกำแก้วนี่ สิ่งของต่างๆ ที่เฮาหวงแหน มันซัดหายไปกับน้ำ แต่ว่าสิ่งหนึ่งที่มันบ่สามารถซัดหายไปกับน้ำได้ก็คือน้ำใจ จากนั้นมา บุญมาก็เลยเป็นคนใหม่ บ่ขี้ถี่ขี้หวงเด้ พอแต่กลับมามีทรัพย์สินเงินทองคือเก่า บุญมาก็ให้ทาน ผู้เมียก็ให้ทาน ชาวบ้านก็ได้เห็นรอยยิ้มเพิ่มอีกคนหนึ่งก็คือบุญมา ของที่เฮาแฮ่งหวงแหนนี่โยม มันแฮ่งหาย แต่ว่าของที่เฮาแฮ่งให้นี่ มันแฮ่งสิงอกเงย เจริญพร